30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ޖަމިއްޔަތުއް ސަލަފުގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ 29 މިނިޓް މި ސިލްސިލާގެ 61 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާގެ މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަލީ ރަމީޒް. 29 މިނިޓް. އަދި އަޅުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަށް ބަލާއިރުގަ، ދިވެހިރާއްޖޭގެ އޭރިއާ ބަލާއިރުގަ 98%އަކީ ކަނޑުގެ ސަރަހައްދު، އެހެންނޫންތޯ؟ ހަމަ ޔަގީނުންވެސް އަޅުމެންގެ ވަށައިގެން މިވާ މާސިންގާ ކަނޑުތަކުގަ އަޖައިބު ކުރަނިވި އެތައް އެތައް މަޚްލޫޤާތްތަކެއް ހިމެނިގެން ވާނެ، އެހެންނޫންތޯ؟ އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ފަރުތަކުގެ ދިރުން. އަޅުމެންގެ މި މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިއިންނެވީ މެރިން ރިސާޗް އަދި ތިމާވެށީގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ޒުވާނެއް ކަމުގަވާ އަލްއަޚް ޔޫސުފް ރިޟްވާން. ރިޟްވާން، މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު، ޝުކުރިއްޔާ. މިރޭ ވަރަށް ތަފާތު މައުޟޫޢެއް ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. އާންމުގޮތެއްގަ އަޅުމެންގެ ޕްރޮގްރާމްގަ އަނެއް ހަމަ ދީނީ މައުޟޫޢުތައް ހަމަ ބޮޑަށް ކުރިއަށް ގެންދަނީ. އެހެންނަމަވެސް ހަމަ މިރޭ ވަރަށް ބޮޑަށް ތަފާތު މައުޟޫޢަކަށް ހަމަ އޮތީ. މާޝާﷲ، ދެން ކޮންމެއަކަސް އަޅުމެންނަށް ޔަގީން ކުރެވެނީ މިރޭ ހަމަ މި ކަނޑުތަކާ ފަރުތަކާ ގުޅޭ މައުލޫމާތުތަކެއް އަޅުމެންނަށް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. މި ރިޟްވާން، ކިހިނެއްތޯ އަސްލު މި ދާއިރާ ވަދެވުނީ؟ އަޅުގަނޑު ކުޑައިރުންސުރެ މި ބާވަތުގެ އަޅުގަނޑު ބައްޕަމެންނަކީ ވަރަށް މަހަށް ގޮސް، ދެން މޫދުގެ މި ކަހަލަ ކަންތައްތަކާ ވަރަށް ޝައުގުވެރިވެގެން އުޅޭ ބޭފުޅެއް. ދެން އެގޮތުން އަޅުގަނޑު ބައްޕަޔާއެކު ފުރަތަމަ ބޮޑަށް މި ކަމުގެ މި ބުނި މޫދުގެ ކަންތައްތަކަށް ބޮޑަށް މި ގާތްވެވުނީ. ދެން އެގޮތުން އަޅުގަނޑު މޫދުގެ މަސްތަކާ މީޗީ ނަންތަކާ އެއްޗެހި ދަސްކޮށް މިކަންތައްތަކަށް އޭރުވެސް ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ދެން ނަމަވެސް އަޅުގަނޑު ބޮޑުވެގެން އައިއިރުގަ މި ފުރަތަމަ ވަޒީފާ މި އަދާ ކުރަން މި ޖެހެނީ އިމިގްރޭޝަންގަ. ނަމަވެސް އޭރުގަ އަޅުގަނޑުވެސް، އޭރުގަވެސް އަޅުގަނޑު ހުރޭ މި ދާއިރާގަ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން. ދެން އެގޮތުން އަޅުގަނޑު އޭރުގަ އިމިގްރޭޝަންގަ މަސައްކަތް ކުރަން ފުރަތަމަ ޑައިވިން ކުރަން ފެށީ. ދެން އޭރު ޑައިވިން ކުރަން ފަށައިގެން ގޮސް އަޅުގަނޑު ވިލާ ސްކޮލަޝިޕެއް މި ލިބުނީ ޑައިވިން އިންސްޓްރަކްޓަރ ހަދަން ވެގެން. ދެން އޭރު އަޅުގަނޑު އެ ކޯސް ލިބިގެން އަޅުގަނޑު އިންސްޓްރަކްޓަރ ހަދައިގެން ގާތްގަނޑަކަށް 7 ވަރަކަށް އަހަރު، 8 ވަރަކަށް އަހަރު އަޅުގަނޑު މަސައްކަތް ކުރީ ޑައިވިން އިންސްޓްރަކްޓަރެއް ގޮތުން. ރިސޯޓްތަކުގައި ދެން ސަފާރީ ބޯޓްތަކުގައި. ދެން މިގޮތުން އަޅުގަނޑު ބޮޑަށް މިކަމަށް ތެރޭ މި ދިޔައީ. ދެން އެއަށްފަހު އަޅުގަނޑު ޑައިވިން ކުރުން ހުއްޓާލާ ބޮޑަށް މި ކަންތައް، މި ކޮންޒަވޭޝަން ނުވަތަ މި ކަންތައްތައް، މި ތިމާވެއްޓާ ބެހޭ ކަންތައްތައް ތެރެއަށް ބޮޑަށް ވަދެގެން މިދިޔައީ މެރިން ރިސާޗް ސެންޓަރާ ގުޅުން ފަހުން. ދެން އެއީ ބޮޑަށް މީގެ ތެރެއަށް އަޅުގަނޑު ވަދެވުނު ގޮތަކީ. ކިހިނެއްތޯ ވަރަށް އަކީ ޝައުގުވެރި ދާއިރާއެއްތޯ؟ މި ދާއިރާއަކީ އަނެއް ބުނާނަމަ ވަރަށް އަޅުގަނޑު ކުރާ ހިތުން ކުރާ މަސައްކަތް. އަނެއްކާ މި މަސައްކަތް ކުރާ ހިތްވާ ސަބަބަކީ ހަގީގަތުގަ މި އޮފީސް ދޮރުގަ މި އެއްކަލަ އިނދެގެން ކޮމްޕިއުޓަރ ދޮރުގަ ކުރާ މަސައްކަތަށް ވުރެ ރަށްރަށަށް ދިޔުމާ، މޫދަށް އެރުމާ، ދިވެހިރާއްޖޭގެ މާހައުލު ދެނެގަތުމަށް އެ އަޅުގަނޑަށް ލިބޭ ފުރުސަތު އަސްލު މީގެ ސަބަބުން އެ ވަރަށް އެހެން ހިތްހަމަޖެހުމެއް އަޅުގަނޑަށް ލިބެދޭ. އެ އަނެއް ދިވެހިރާއްޖެ ކަނޑުތަކަކީ އަނެއް ބުނާ ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ކަނޑުތަކެއް އަދި ފަރުތަކަކީ ވެސް އެހާ މަޝްހޫރު ފަރުތަކެއް. އެހެން އެގޮތުން އަޅުގަނޑަށް ވަރަށް އެ ތަނުގެ ރީތިކަން އެގޮތަށް ފެންނަން އެ ފުރުސަތު ލިބޭތީ އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަގީގަތުގަ. އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުގަ ހަމަ ދަންނަވާލި ފަދައިން ދިވެހިރާއްޖޭގެ އަނެއްހެން އޭރިއާ ބަލާފިއްޔާ 98%އަކީ ހަމަ ކަނޑުގެ ސަރަހައްދު ދެއްތޯ؟ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ކަނޑުން ލިބޭ އެކި އެކި މާއްދާތަކަށް އަޅުމެން ދިވެހިން ވަރަށް ބޮޑަށް ބަރޯސާވާ ބައެއް އަޅުމެން ދިވެހިންނަކީ، އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ސުވާލަކީ، ދެން ވަރަށް ބޮޑަށް ތިމާވެށީގެ ވާހަކަ އެހެން އިވުނީމަ، ތިމާވެއްޓަށް ގެއްލުން ލިބޭ މިސާލަކަށް ކަންތައްތައް ނުކުރުމަށް އެ ވަރަށް ގިނަ އިވޭ ވާހަކައެއް. ކިހިނެއްތޯ އަޅުމެން މިސާލަކަށް މިހެން އުޅޭއިރުގަ އާންމުކޮށް މީހުންނަށް ނޭނގި ހުންނާނެ ނޫންތޯ؟ އަޅުމެންނަށް ކުރެވޭ އާދަ ތެރޭގަ ކުރެވޭ ކަންތަކުގެ ތެރެއިން ތިމާވެއްޓަށް ގެއްލުންވާ ކަންތައް ކޮބާތޯ އެ ކަންތަކީ؟ ފާހަގަކޮށްލެވޭ ކަންތަކީ. ވަރަށް ކުޑަކުޑަ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު ހަމަ ސުޕާރީއެއް ކާލާ މި މަގުމައްޗަށް މި އެއްލާލާ ސުޕާރީ ޕެކެޓް ވެސް ހަގީގަތުގަ ވަޔާ ގޮސް ހަމަ މޫދަށް ވެއްޓިގެން އޭގެ ސަބަބުން ވެސް ހަމަ އެ ކަނޑުގަ އުޅޭ ނަސްލުތަކާ ފަރަށް ވެސް ގެއްލުން ލިބިގެންދޭ. އަދި އަޅުގަނޑުމެން ގެންގުޅޭ ޕްލާސްޓިކް ކޮތަޅު ފަދަ އެއްޗެހި ވެސް ހަމަ އެންމެ ފަހަރަކު ބޭނުންކޮށްފަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެއްލާލެވެނީ. އެއްލާލާގެން އެ ކުނި އެއްޗިހި ނައްތާނުލެވިގެން ގިނަ ފަހަރަށް ހަމަ އަނެއް މޫދަށް ގޮސްގެން ވެސް އެބަ ގެއްލުން ލިބޭ. ދެން އަނެއްހެން ބަލާނަމަ އަޅުގަނޑު މަސްވެރިކަން ކުރާއިރުގަސް އެ ދެމެހެއްޓެނިވި ގޮތެއްގަ ނުކުރެވޭ. މިސާލަކަށް ކުރާ މަސްވެރިކަމާ އޭގެ ސަބަބުން މިސާލަކަށް ކޮންމެސް ކަހަލަ ގެއްލުން ތަކެއް ފަރަށް އިހުސާސްވާ ކަހަލަ މަސްވެރިކަމުގެ ސަބަބުން ވެސް ހަގީގަތުގަ ފަރުތަކަށް ގެއްލުން ލިބޭ. އެގޮތުން މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑު ފެނޭ މަސް އެއްޗިހި ބާނާފަ، އެއްޗިހި އަޅުގަނޑު ބޭނުން ނުކޮށް އުކާލާތަން، މަސް ގިނައިން ބޭނިގެން ނުކިރިގެން މަސް އުކާލާތަން ވެސް އެބަ އާދޭ. މިކަހަލަ ކަންތައް ހަގީގަތު އިސްލާމް ދީނުގައި އަޅުގަނޑުމެންނަށް އިސްރާފް ކުރުމަށް ވަރަށް ބޮޑަށް މަނާ ކުރޭ. އެހެން މީގެ ސަބަބުން ހަގީގަތުގަ ފަރަށް ނުވަތަ މި އަނެއް ކަނޑުގެ މާހައުލަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ހަމަ ވެގެން ދާނެ ކަންތައްތައް މި ކަންތައްތައް ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވީނަމަވެސް. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަނެއް 90ގެ އަހަރުތަކުގަ، 98 ހިސާބުގަ އަޅުގަނޑު ބޮޑަށް ހަނދާންވަނީ ފަރުތަކަށް ވަރަށް ބޮޑަށް، ދިވެހިރާއްޖޭގެ ފަރުތަކަށް ވަރަށް ބޮޑަށް ގެއްލުން ވެގެން އަޅުގަނޑުމެން ހަބަރުތަކުން އެ ވާހަކަ ކީ. ކިހިނެއްތޯ އަސްލު އޭރުގައި؟ މި 98ގަ އަސްލު އެއީ ފުރަތަމަ ދިވެހިރާއްޖެއަށް އަނެއްހެން ބުނާނަމަ މި ކުރިމަތިވި އަނެއް މުޑުކަ ހުދުވުމުގެ އެ ހާދިސާ. މި ހާދިސާގެ ސަބަބުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ފަރުތަކުގެ ގާތްގަނޑަކަށް 98% މަރުވެގެން ދިޔަ. ދެން އެއަށްފަހު ގާތްގަނޑަކަށް 10 އަހަރު ނެގި އެ ފަރުތައް އަލުން އާލާވެ ހެދެން. އެ ހަލާކުވާން ކިހިނެއްތޯ މި ވާހަކަ މި ވާގޮތަކީ ހަގީގަތުގަ މި އަސްލު މި ގުދުރަތީ ގޮތުން ދިމާވާ ކަމެއް މި ކަމަކީ. ދެން އެކަ ދުނިޔޭގެ ޖައްވު ހޫނުވުމުގެ ސަބަބުން މި އަންނަ ނުވަތަ މޫސުމަށް އަންނަ ބަދަލުގެ ސަބަބުން ހަގީގަތުގަ މި ދިމާވާ ކަމެއް މި އަނެއް ކަނޑުގެ ލޮނުގަނޑު މި ހޫނުވަނީ. ހޫނުވުމުގެ ހަގީގަތުގަ މުރަކަޔަކީ އޭގެ ޒާތުގަ މާ ބޮޑު ބަދަލުތަކެއް ކަނޑުގެ ލޮނުގަނޑަށް އަންނަ ކަމުގަ ވަނީނަމަ އޭގެ ވަރަށް ބޮޑު އަސަރުތަކެއް މުރަކަޔަށް ކުރޭ. ދެން އެ މުރަކާގަ އުޅޭ ޒޫޒެންތެލޭ ކިޔާ މުރަކަޔަށް ހަގީގަތުގަ ކުލަވަރާ މި ހުރިހާ އެއްޗެއް ފޯރުކޮށްދޭ އެއް ދިރޭ ސުއިއްޕެއް. އޭތި މިވާ ގޮތަކީ މުރަކަ ދޫކޮށްލާ ދިޔަ މުރަކަ މި ހުދުވަނީ. ދެން އޭތި އެހެން ވުމަށް ފަހު ހަގީގަތުގަ މުރަކަ އަދި މަރެއް ނުވޭ. ނަމަވެސް އޭގެ އިތުރުން އެކަންތައް ދިގު ދެމިގެން ދިޔުމާ އަދި އިންސާނުގެ ފަރާތުން މިސާލަކަށް އެ ދުވަސްވަރު ދިމާވާ އެހެން ސަބަބުތަކުން ފަރު މަރުވެގެން އެބަދޭ. އެހެން ހަގީގަތަށް މީ އެ އަސްލު މި ކަންތައް ދިމާވުމުގެ މައިގަނޑު ސަބަބަކީ. މި ރިލްވާން، މި ދިވެހިރާއްޖޭގެ އަނެއް ކަނޑު އަޑިއަކީ ދެން މުޅި ދުނިޔެވެސް ހަމަ މަޝްހޫރުވެފަ މިއޮންނަނީ ދެން ވަރަށް ރީތި ތަނެއް ގޮތުގަ. އެހެންނޫންތޯ؟ ހަމަ ޔަގީނުވެސް ކޮންމެ އަހަރަކު އެތައް ބައިވަރު، އެތައް ބައިވަރު ހަމަ ފަތުރުވެރިންނަށް އެބައާދޭ ހަމަ އެ މަންޒަރުތައް ބަލާލަން. ދެން ރިލްވާންވެސް މިހާރު ހުންނާނެ ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ސަރަހައްދުތަކަށް ފީނިފަ. އެހެންނޫންތޯ؟ ރީތި ތަނެއްތޯ ހަމަ އެއީ؟ ދިވެހިރާއްޖޭ ކަނޑުތަކީ އަނެއް އަޅުގަނޑު ދެން ބޭރުގެ ބައެއް ގައުމުތަކަށް މި އަނެއް ޑައިވްކޮށް ފީނާ ހަދާލާ ދެން އަޅުގަނޑާ ހަމަ ދިވެހިރާއްޖެ ވަރު ތަނެއް ނެތް. އެހެންތޯ؟ ދިވެހިރާއްޖެ ކަނޑުތަކަކީ އަނެއް ބުނާ ދުނިޔޭގެ ނިސްބަތުން ވެސް ހަމަ ގުނާލެވޭ ފަދަ މި ބުނާ ރީތި ފަރުތަކެއް. އަނެއްކާ އެ ފަރުތަކުގަ މި އުޅޭ މަސްމަހާ މެހީގެ ނިސްބަތް ވެސް ހަގީގަތުގަ ގިނަވެފަ. އަދި ދިވެހިރާއްޖެއަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން ކުރާ މަސްވެރިކަމަކީ ފުދޭވަރަކަށް ދެމެހެއްޓެނިވި މަސްވެރިކަމެއް. އެހެންވީމަ ދިވެހިރާއްޖޭގަ އުޅޭ މަސްމަހާ މެހި ވެސް އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރުގަ ގިނަކަމަށް ފާހަގަކުރެވޭ. އަދި ފަރުގެ ހުރި މުރަކާ މި ހުރިހާ އެއްޗެއް ހަގީގަތުގަ އޭގެ ޒާތުގަ ވަރަށް ރީތި ތަނެއް ދިވެހިރާއްޖެއަކީ. ހަމަ ގޮތުން ވަރަށް ފާހަގަކޮށްލެވޭ ތަނެއް. ގާތްގަނޑަކަށް ކިތައް އަހަރު ވެއްޖެތޯ ވާހަކަ މި އަނެއް ޑައިވްގަ އުޅޭތާ؟ މި ޑައިވިން ކުރާތާ މިހާރު މީގަ ފެށީ 2002ގަ އެ ފުރަތަމަ އޯޕަން ވޯޓާ ހަދާގެން. ދެން އޭގެ ފަހުން ދެން މި ވީހާ ތަނެއް މި ހިސާބަށް އައިއިރުގަ ހަމަ އަޅުގަނޑު މިދަނީ ހަމަ ފުދޭވަރަކަށް މި ބުނާހެން ފީނާ ކަންތައް ކުރަން. އަދި މާ ދިވެހިރާއްޖޭގެ އެކި ހިސާބުތަކަށް ހަމަ ވާނެ ވަރަށް ފުދޭވަރަކަށް ފީނާ ހެދިފަ. ދެން ވަރަށް ގިނަ އަޑު އިނގޭތޯ މިސާލަކަށް ކަނޑުއަޑީގަ ވަރަށް ގިނަ ހާދިސާތައް ދިމާވާ ވާހަކަތައް. ރިލްވާނަށް ދިމާވިތޯ ވެސް ކިހާ ހާދިސާއެއް؟ އަނެއް އަޅުގަނޑަށް ހަމައެކަނި ދިމާވި ހާދިސާއަކީ އަޅުގަނޑު މި ހަނދާންވާ ގޮތުގައި 2013 ވަނަ އަހަރު އަޅުގަނޑުމެން މި އަނެއް ފާނަ ވިހާ އާލާވާ ތަންތަން ބަލަންވެގެން ކުރި ޑައިވެއްގަ އެއީ ވާވަތޮޅު މި ބޯމަސް ކަނޑަށް. ދެން އެއީ އަނެއް ކަނޑުއޮޅިއެއް، އެ ކަނޑުއޮޅިއަށް އަޅުގަނޑުމެން ޑައިވް ކުރީ. ދެން އެ ކުރިއިރުގަ މި ވާގޮތަކީ އެ ދުވަހަކީ ވަރަށް އޮއެބާރު ދުވަހެއް. ދެން އަޅުގަނޑުމެން މި އަނެއް އެ ދިޔައިރުގަސް މި ދިޔައީ ދެން ވަރަށް ސަކަރާތް ޖަހާ މި ކަހަލަ ގޮތަކަށް މި ދިޔަ. ދެން އަޅުގަނޑު ތެރޭ ހުރި އެއްވެސް، އަޅުގަނޑު ތެރޭ ކުއްޖަކު ހުރި އަދި މި އަހުމަދު ބުހާތީރުގެ މި މަދަހައެއް މަރާ ބެހޭ މަދަހައެއް ވެސް ޖަހާ ޖަހާ އޭނަ ހުރީ. ދެން ގޮސް ކޮންމެއަކަސް މި އެރުނީ. އެރިގެން އަޅުގަނޑު ޑައިވް ނިންމާފަ އަރަން ދިޔަ ތަނާ އަރަން ވެގެން ގޮސް 7 މީޓަރުގަ ތިއްބާ މިވީ ގޮތަކީ ބައެއްފަހަރު އޮއެ މާ ބާރުވީމަ ފަރުގަ އެކަލަ އޮއެ އަޅާފަ ހުންނާނެ އަޑިއަށް ދަމާ ބާރު. ދެން އެގޮތަށް އަޅުގަނޑު 7 މީޓަރުން ގާތްގަނޑަކަށް 28 މީޓަރު 25 މީޓަރަށް ދަމާގަތީ. ދެން އަޅުގަނޑާ އެއްކޮށް އޭރުގަ ހުރި އަޅުގަނޑު ނުލާ އަދި ހަތަރު ކުދިން. ދެން އޮއެ އެ ދަމާގެން ބާރުކަމުން އަނެއްކާ އަޅުގަނޑު މި އޭރު ނޭވާލާ ބޮކިތައް ވެސް މައްޗަކަށް ނޫން މި އަރަނީ. ބޮކިތައް ވެސް މި ދަނީ އަޑިއަށް. އަނެއްކާ އަޅުގަނޑު ވަށާ ބޮކިތައް އެނބުރަން ފަށާ. ދެން އަޅުގަނޑަށް ކުޑަކޮށް އެނގިއްޖެ މި ވާގޮތް ވެސް. ދެން އަޅުގަނޑުމެންނާ އެއްކޮށް ޑައިވް ކުރަމުން އެއްކުއްޖާ ކަންފަތް އަޑިއަށް ދިޔަލެއް ބާރުކަމުން އޭނަ ކަންފަތަށް ތަދުވެގެން ދެން ހުރި ކުއްޖާ އޭނަ އެހީވާން ދޭއްޖެ. ދެން އެހީވާން ދިޔަ އެ ވަގުތު ދެން އަޅުގަނޑު ކައިރީގަ ހުރި ތިން ކުދިން ތެރޭގަ އެއް ކުއްޖާ އަޅުގަނޑު ކަރުގަ ބައްދާ އޮތީ. ދެން ތިބި ދެމީހުން ހަގީގަތުގަ ވާގޮތެއް ވެސް ނޭނގެ. އެ އަޅުގަނޑުމެންނާއެކު އޭރުގަ ފިލްމް ކުރަން ދިޔަ ޓީވީ ދެ ކްރޫ، ޓީވީ މޯލްޑިވްސް ދެ ކްރޫ. އެމީހުންނަކަށް ވެސް ނޭނގެ ހަގީގަތުގަ ވާނުވާ. ދެން އެ ދެ މީހުންގެ ގައިގަ ހިފައިގެން އަޅުގަނޑު ވީހާވެސް ބާރަށް ފިންސުން ޖަހާލާއިރު ވެސް އަޅުގަނޑު މައްޗަށް ނާރާ. ދެން ނަސީބަކުން ދެން އެހެން އުޅެނީ ކޮންމެސް ގޮތަކުން އަޅުގަނޑު ސަލާމަތްވީ. ދެން އެ ދުވަހަކީ އަޅުގަނޑު ވަރަށް ބިރުގަން ދުވަހެއް. ދެން އަޅުގަނޑު ތެރޭގަ އެ ތަނުން އެއް ކުއްޖެއް އޭގެ ފަހުން އޭނައަކީ ކުރިން އޭނައަކީ ނަމާދުކޮށް ހަދާ ކުއްޖެއް ނޫން. އެތަނުން އެއް ކުއްޖެއް އޭގެ ފަހުން އޭނަ ނަމާދު ކުރަން ވެސް އެރި. ދެން އެ އަނެއްހެން ބުނާނަމަ އަޅުގަނޑަށް ދިމާވި ވަރަށް އިބުރަތްތެރި ހާދިސާއެއް. އަޅުގަނޑަށް ދާދި ފަހުން އަނެއް ފެނިގެން ދިޔަ މި ދިވެހިރާއްޖޭގެ ފޮޓޯތަކެއް. ދެން ފޮޓޯތަކެއް އަނެއް ދުނިޔެ ވެސް ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން ދިޔަ ފޮޓޯތަކެއް. ކިޔާ ރޭގަނޑު ކިޔާ ރެދަން ލާފަ އޮންނަ މަންޒަރުތަކެއް އިނގޭތޯ. ދެން ވަރަށް ރީތި މަންޒަރެއް މާޝާﷲ. ދެން އަނެއް ދުނިޔެ ވެސް ހަމަ ވަރަށް ބޮޑަށް އޭތި މަޝްހޫރުވެގެން ގޮސް، ވަރަށް ގިނަ އިންސްޓަގްރާމް އެކައުންޓްތަކުގަ ވެސް ދެން ހަމަ އެ ފޮޓޯތައް ހަމަ ދައުރުވަމުން ދިޔަ. ދެން އަނެއް ރެދަން ލާނެ ނޫންތޯ މިސާލަކަށް ހަމަ ކުރީގަ ވެސް؟ ކީއްވެގެންތޯ ފަހުން އަޅުގަނޑުމެންނަށް މި ފޮޓޯތަކެއް ނޫނީ ވާހަކަ މި ފެނިގެން މިދިޔަ؟ އަޅުގަނޑު ބޮޑަށް ހަގީގަތަށް މި ސޯޝަލް މީޑިއާ ތުރޫކޮށް ކަންނޭނގެ ބޮޑަށް މިކަހަލަ ކަންތައްތައް މި އެކަލަ މި ދުނިޔެ މި ހާމަވެގެން މިދަނީ. އެހެން އަޅުގަނޑު ހީވަނީ ކުރިއާ އަޅާ ބަލާއިރު މިހާރު ފޭސްބުކާ ޓުވިޓާ މި ހުރިހާ އެއްޗެއް މި ބޭނުން ކުރާއިރުގަ މި ފަސޭހަ މި އެކަލަ އެ މައުލޫމާތު ނުވަތަ އެ އިވެންޓް އަޅުގަނޑުމެންނަށް މި އެކްސްޕޯސް ކުރެވޭ. އެހެން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ ވެފަ މި. ކިހިނެއްތޯ އެ ރެދަން ލުމާ ގުޅޭ ގޮތުން ވެސް މައުލޫމާތު؟ އަސްލު ހަގީގަތަށް ރެދަންލާ މި ދިމާވިގޮތަކީ މި އަނެއް މި ޕްލެންކްޓަންގެ ބާވަތެއް ޑައިނޯފްލެޖެލޭޓެއް. ދެން އޭގެ ސަބަބުން އޭތި މި ކްރިއޭޓް ކުރާ ފާޑެއް ކެމިކަލް ރިއެކްޝަން މި ދެން ލޫސިފެރިން ކިޔާ ކެމިކަލްއެއް ބޭނުންކޮށްގެން އޭތި އަސްލު މި ދިއްލާލަނީ. ސައިންޓިސްޓުން ބުނާ ގޮތުގަ އަސްލު މީތި މި ދިއްލަން މެދުވެރިވާ ސަބަބަކީ އެކަލަ އެ ޕްލެންކްޓަން ކާން އަންނާނެ ކުދި މަސް އައިމަ އެއްޗިއްސަށް އެކަލަ އަނެއް ދިއްލާލީމަ އެކަލަ ބައެއް ފަހަރަށް އެ ޕްލެންކްޓަން ކާލަން އެކަލަ އުނދަގޫވާ ކަހަލަ ގޮތެއް މެދުވެރިވޭ. އެކަލަ އެ ޕްލެންކްޓަން ސީދާ ޕިން ޕޮއިންޓް ކޮށްފަ ކާލަން އުނދަގޫވާނެ. އަނެއްކާ ދިއްލާލީމަ މި ވާގޮތަކީ އެކަލަ އެ ޕްލެންކްޓަން ކާން އަންނަ މަސް ކާން އަނެއްކާ އެކަލަ އެ އަލީގެ ސަބަބުން އަބަދު ބޮޑެތި މަސް އައިމަ އެކަލަ އަސްލު މި ހަގީގަތުގަ އޭތި އަނެއް ގެންގުޅޭ ޑިފެންސިވް މެކަނިޒަމެއް މި. ދެން އޭތި ބޮޑަށް ސްޓްރެސް ވީމަ ހަގީގަތުގަ މި އެކަލަ މި ބަޔޯލުމިނިސެންސް ނުވަތަ މި އަނެއް ކެމިކަލް ރިއެކްޝަން މި އަންނަނީ. ދެން އަސްލު އެ ދުވަސްވަރު މި ޕްލެންކްޓަންތައް މި ބީޗަށް މި ލައްވަނީ. ލައްވީމަ އަސްލު މި އޮންނަނީ އަސްލު ދިއްލިފަ. އެއީ ވާގޮތް. ދެން އަޅުގަނޑުމެންނަށް އިނގޭތޯ މި ވާގޮތަކީ ވަރަށް ގިނަ ސްނޯކްލިންއަށް އަނެއް ހަމަ ދެވޭ ނުސާހަކީ. އެ ހިސާބުން އަދި ނުފެންނާނެތޯ ކަނޑު އަޑީގެ ރީތިކަމެއް؟ ނޫން، ސްނޯކްލިންއަށް ގޮސް ދިވެހިރާއްޖެ އަނެއްހެން ބުނާނަމަ ގާތްގަނޑަކަށް މި 5 މީޓަރު، 3 މީޓަރު ހިސާބުގެ ވަރަށް ވެސް ވަރަށް ރީތި މިބުނީ. އަދި ފުނަށްދާ މިބުނީ ފުނަށްވުރެ ބޮޑަށް ތިލަ ހިސާބު ކަންނޭނގެ ބޮޑަށް ރީތި. އަނެއްކާ ބޮޑަށް ތިލަ ހިސާބުގެ މުރަކައާ އެއްޗެހި ބޮޑަށް މި ފަޅަނީ. އެހެންވީމަ ސްނޯކްލިންއަށް ގޮސް ހަމަ ވަރަށް ގިނަ ދިރޭ މި އެކި ފާޑު ފާޑުގެ މަސް މަހާ މެހި ފެންނާނެ، ހަމަ އަނެއްކާ މުރަކަތައް ވެސް ފެންނާނެ. އެ ހަމަ ވިލިނގިއްޔަށް ދިޔަސް މި ހުޅުމާލެ ދިޔަސް ހަމަ ފެންނާނެ. ދެން އެ ފަރު މިސާލަކަށް އޮވެދާނެ މާލެ ވީމަ ނުވަތަ ވިލިނގިލީ އެކަލަ މި ތަންކޮޅެއް މަރުވެފަ. އެކަމު ރީތި ހިސާބުތަކުގަ ހަމަ ތިލަ ހިސާބުތައް ވަރަށް ރީތިވާނެ. ކިހިނެއްތޯ މިސާލަކަށް ކަނޑު އަޑީގެ އަނެއް ނިޒާމްތަކާ ގުޅޭ ގޮތުން ވިސްނާލެވޭތޯ؟ ބައެއް ފަހަރު މިސާލަކަށް އަޑިއަށް ގޮސް އުޅޭއިރުގަ ކިހިނެއްތޯ ކަންތައްތައް އެހެން ވިސްނާލާއިރުގަ އިހުސާސް ވަނީ؟ ވަރަށް ވެސް ބައެއް ދުވަސް ދުވަހު އަޅުގަނޑު ޑައިވިންއަށް ފައިބާފަ އެ ދުވަހު މިބުނީ ޑައިވިނުން އަރާ ހިތްވެސް ނުވެ. އަޅުގަނޑު ހިތަށް އަރާ މައްޗަށް އަނެއް ފުޅި ހުސްވެގެން އަރަން ޖެހުނީމަ އަޅުގަނޑު އަރަން ބޭނުން ނުވެފަ އަރާ އަނެއްކާ އަނެއް ފުޅި އަޅައިގެން ފުންމާލާ ހިތްވެސް ވޭ. އެހާ ވެސް ބައެއް ޑައިވްތައް ރީތި. ދެން އެ ކަނޑުއަޑީގެ މަންޒަރު ފެނުނީމަ އަޅުގަނޑަށް ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ކުޅަދުންވަންތަކަން ސިފަވެގެންދޭ. ހަގީގަތުގަ އެ ކަނޑުގަ އެ އުޅޭ އެހާ ބައިވަރު މަސް މަހާ މެހި އެކަތި އަނެކައްޗާ ލާމެހި އެ ގުޅިފަވާ ގުޅުމާ އެ ނިޒާމް އެ ފަންކްޝަން ކުރާ ގޮތް ނުވަތަ އެ ހިނގާ ގޮތް ހަގީގަތުގަ ރޭވިފަ އެ އޮންނަނީ ހަމަ އަމިއްލައަށް އޭގެ ޒާތުގަ ހިނގާތީކީ ނޫންކަން އަޅުގަނޑަށް ހަމަ ސިފަވެގެންދޭ. އެ ކޮންމެ މީހަކަށް ވެސް ވިސްނާލިޔަސް އަޅުގަނޑަށް ހީވަނީ ސިފަވެގެން ދާނެހެން ނުވަތަ އެ މީހާއަށް އޭތި ހަމަ ޔަގީންވެގެން ދާނެ. އެ ކަނޑުގަ އުޅޭ އެންމެ ކުޑަކުޑަ މަހާ އެންމެ ބޮޑު މަހާ ވެސް މި އޮންނަނީ ގުޅިފަ. އެހާ ވެސް މި ބުނާހެން މި ސިސްޓަމް މި ވަނީ ލާމެހިފަ. އެހެންވީމަ އެ ސިސްޓަމްގެ އަސްލު މި މޮޅުކަމާ މެދު އަޅުގަނޑު ހަމަ ކޮސްވެ އަޖާބެ. އަޅުގަނޑު މިސާލަކަށް ވިސްނާލާ މަސް ޓޭންކެއް. އަޅުގަނޑުމެން ކުޑަކުޑަ މަސް ޓޭންކެއް ގެންގުޅެގެން މަސްތަކަށް އަޅުގަނޑު އަޅާލަން ޖެހޭ ވަރު. މިސާލަކަށް އޭގަ މުރަކަޔާ މި ލޮނު މަހާ ގެންގުޅޭ އަޅުގަނޑުމެން ހަމަ އެންމެ ހިނދުކޮޅުގަސް އަޅާ ނުލާފިއްޔާ އޭގެ ޕީއެޗް ބަލަން ޖެހޭ، އޭގެ ޓެމްޕަރޭޗަރ ބަލަން ޖެހޭ، މި ހުރިހާ އެއްޗެއް ބަލަން ޖެހޭ. އެކަމު އެންމެ ހިނދުކޮޅަކަށް ވެސް އެއަށް އަޅުގަނޑު އަޅާ ނުލާފިއްޔާ ހުރިހާ މުރަކައެއް އެ ޓޭންކުގަ ހުރި ނުވަތަ މަހެއް މަރުވެގެން ދޭ. އެހެންވީމަ މިއޮއް މާސިންގާ ކަނޑު އޭގެ ޒާތުގަ އަމިއްލައަށް ހިނގުމަކީ އެ ހަގީގަތުގަ އެ ހަމަ އޭގެ ފަރާތު ކޮންމެ ފަރާތެއްގެ ބާރެއް ވާކަން ހަމަ އެ ކަނޑައެޅިގެން ހަމަ އެ ޝައްކެއް ނެތް ގޮތުގަ އެ ވަރު ކަމެއް. ތި ވިދާޅުވި މިސާލަކަށް ޓޭންކަކަށް އަޅުމެން މުރަކައެއް ލައިގެން އެ މުރަކަ އޭގެ ޒާތުގަ އެ އިންނަ ގޮތަށް އެ ދިރުވައިގެން އެ ދިރޭ ގޮތަށް ހިފަހައްޓަން ވެއްޖެ ނޫނީ މެއިންޓެއިން ކުރަން ވެއްޖިއްޔާ ހާދަ ބޮޑެތި މަސައްކަތެއް ކުރަން ޖެހޭ އެއްތަ؟ މިސާލަކަށް ލައިޓިން ވެސް އެބަ ދޭން ޖެހޭ، ވަކި ވައްތަރެއްގެ ލައިޓިން އެބަ ދޭން ޖެހޭ، އޭގެ ޓެމްޕަރޭޗަރ ބަލަން ޖެހޭ، ދެން ގޮސް ހަމަ ވަރަށް ގިނަ ކަންތައް ކުރަން ޖެހޭ. މުރަކައެއް އަދި މީ ވަރަށް ކުޑަކުޑަ މަސް ޓޭންކެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. އަދި ކޮބާތޯ މި މާ ސިންގާ ކަނޑު. މިސާލަކަށް ދިވެހިރާއްޖެ ނޫނޭ، މިސާލަކަށް މުޅި ދުނިޔެ ބަލާލިޔަސް ކަނޑުގެ އޭރިއާ ބޮޑީ ދެއްތޯ. އެ ވަޔާގެ ތި ވިދާޅުވަނީ ކޮންމެ ގޮތެއް ވިޔަސް އެ ވަކި ފަރާތެއްގެ ޚާއްޞަ ފަރާތެއްގެ ބެއްލެވުމުގެ ދަށުންނޭ ހަމަ އެ ކަންތައްތައް ކުރިއަށް އެއްތޯ، ޝައްކެއް ވެސް ނެތޭ އެކަމު. ދެން އަނެއް މިސާލަކަށް މި އަނެއް ދުނިޔޭގެ މިސާލަކަށް މި ފަތުރުވެރިން އަންނައިރުގަ ކޮބާތޯ އެމީހުންގެ ޝުޢޫރުތަކަކީ؟ އާނ، އެމީހުން ވެސް ހަމަ ބައެއް ފަހަރު ބައެއް ޑައިވިން އެއްޗެހި ކޮށްލާފަ އަރާ ހަމަ އެމީހުން ވެސް ރީތިކަމުން ކޮސްވެފަ ހުންނަނީ އިނގޭތަ. ބައެއް ދުވަސް ދުވަހު މި ކޮށްލާ ޑައިވްތަކުގަ ހާއްސަކޮށް ބައެއް ފަހަރަށް އޮއެވަރާ އެއްޗެހި ދިމާވާ ގޮތުން މަސް އެއްޗެހި ހަމަ ގިނަވެދާނެ. ހަމަ ގިނަ އަޅުގަނޑު ފީނި ހަމަ ގިނަ އަޅުގަނޑާ އެއްކޮށް ފީނި ގިނަ ބޭރު މީސްމީހުންގެ އިހްސާސަކީ އަނެއް މީހުން ހަމަ ދެން މި ދިވެހިރާއްޖެ ވަރު ތަނެއް ނެތްކަމަށް ހަމަ. މިހާރު ދިވެހިރާއްޖޭގެ އަނެއް ހާލަތަށް ބަލާފި މިސާލަކަށް މި ފަރުތަކުގެ ހާލަތަށް ބަލާފިއްޔާ ކިޔަވާދޯ އޭގެ ރަނގަޅުތޯ ވާހަކަ ކިހިނެއްތޯ މިހާރު؟ އެނގިލަބާނަ މިދިޔަ އަހަރުވެސް އަޅުގަނޑުމެންނަށް އަނެއް މުރަކަ ހުދުވުމުގެ އަނެއް ހާދިސާ ވަނީ ކުރިމަތިވެފަ. އޭގެ ސަބަބުން ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގެ 60 ނުވަތަ 80% އަޅުގަނޑުމެން މި ސަރވޭކޮށްފަ ހުރި ތަންތަނުން ދައްކާ ވަނީ މަރުވެފަ. ދެން ސައިންސްވެރިން ވިދާޅުވާ ގޮތުގަ މި ކުރިއަށް އޮތްތާގަ މި މުރަކަ ހުދުވުމުގެ މި ހާދިސާ ތަންކޮޅެއް އަވަސް އަވަހަށް ދިމާވުމާ ކަންތައްތައް ކުރިއަށް މި ވާނެ ކަމަށް މި ސައިންޓިސްޓުން މި ލަފާކުރަނީ. ދެން އަނެއްހެން ބުނާނަމަ ދިވެހިރާއްޖެ ފަރުތަކަކީ އޭގެ ޒާތުގަ ފުދޭވަރަކަށް އޭގެ ފަރަށް މިސާލަކަށް ގެއްލުމެއް ވެފަ އެ ފަރު އަލުން އުފެދުމަށް ތަންކޮޅެއް އަވަހަށް ނުވަތަ އެ ފަރުގެ އެ ބާރު ތަންކޮޅެއް ވަރުގަދަ ފަރުތަކެއް. މިސާލަކަށް ނަމަ ރެސިލިއެންސް ފެކްޓަރ މި ކިޔާ ފެކްޓަރ ނުވަތަ ފަރަށް ގެއްލުމެއް ވެފަ ފަރު އަލުން އުފެދި އާލާވުމަށް ތަންކޮޅެއް އަވަހަށް މި ވާގޮތަކީ މި ދިވެހިރާއްޖޭގަ އަޅުގަނޑު މި ގެންގުޅެނީ ވަރަށް މި ބުނާހެން ދެމެހެއްޓެނި މަސްވެރިކަމެއް. އަނެއްކާ ފަރުތަކަށް ކުރާ އަސަރު ވެސް ތަންކޮޅެއް ކުޑަ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު. އެހެންވެގެން މިވާގޮތަކީ ފަރަށްވާ ގެއްލުން މިސާލަކަށް އެ ހުދުވުމަށްފަހު، މިސާލަކަށް މުރަކާގަ ފެހި ޖަހާނެ. އެ ފެހި ކާނެ މަސްތަކާ އެއްޗެހި ދިވެހިރާއްޖޭގަ ބޮޑު. އެކަމަކު ބައެއް ގައުމުތައް ވާގޮތަކީ މި މަސް ހިފާ ހުސްކޮށްލާފަ ހުރީމަ ވާގޮތަކީ އެ ފެހި ފަޅައިގެން ފަރުތައް މި މަރުވާން މި ދިމާވަނީ. އެކަމު ދިވެހިރާއްޖެއަށް ފަރުތަކަށް ފުދޭވަރަކަށް މިހާރު އެބަ އިންސާނުންގެ ފަރާތުން ގެއްލުންތައް އެބަ އިތުރުވޭ. އެ އަޅުގަނޑުމެން މިސާލަކަށް މި އާބާދީ އިތުރުވުމާ، އަޅުގަނޑުމެން މި އަނެއް ތަހުޒީބުވެގެން ދާ ކުރިއަރަމުން ދާއިރު މި ފާޑު މި އަނެއް ރަށްތައް ހިއްކުމާ މި ކަހަލަ ކަންތައް ރަށްތައް ހިއްކީމަ ވަރަށް ބޮޑަށް ފަރުތައް ގެއްލުން. ރަށްތައް ހިއްކީމަ ހަގީގަތުގަ އޭގެ ސަބަބުންނޭ ހުރިހާ ފަރަކަށް ގެއްލުމެއް ނުވާނެ. އެ ހިއްކާ ފަރެއްގަ މިސާލަކަށް އެ ހިސާބުގަނޑަށް ގެއްލުން ވާނެ. ދެން އެކަމު މި ރަށްރަށް ވެސް އެބަ އަޅުގަނޑު ހިއްކަން ޖެހޭ. ތަންތަން ވެސް އެބަ ހިއްކަން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ބުނާހެން ކުރިއެރުމާ ގުޅިފައި ކަމެއް ނުވަތަ އަޅުގަނޑު ދެން ހަމަ އުފެދޭ ނޫންތޯ އެ ވާހަކަ ފަހުން ހަމަ އާދެ، މި ފަރުތައް ހަމަ މި ބުނާހެން އެ އަޅުގަނޑު ފަރުތަކީ ފުދޭވަރަކަށް މި ބުނާހެން އޭގެ ޒާތުގަ އަމިއްލައަށް އުފެދުމުގެ ބާރު ފުދޭވަރަކަށް ވަރުގަދަ ފަރުތަކެއް. އެކަމު މި ބުނާހެން މި މުރަކަ ހުދުވުމުގެ ކަންތައްތަކާ އަދި އިންސާނުންގެ ފަރާތުން ފަރުތަކަށް ވާ ގެއްލުންތަކާ އިތުރުވާ ކަމުގަ ވަނީ ނަމަ، ފަރުތަކަށް ގެއްލުން ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑަށް ކުރާނެ ކަމަށް ހަމަ ލަފާ ކުރެވޭ. ދެން އަނެއް މިސާލަކަށް އަޅުގަނޑު ކުރިން އެ ޕްރޮގްރާމްގަ ދެންނެވި ފަދައިން 98 ހިސާބުގެ ފަރުތަކަށް ދިމާވި ހުދުވުމުގެ މަސް އެއްތޯ މިސާލަކަށް އަނެއް އިންސާނުން ނޫނީ އަޅުމެން ވަހެއް ކޮންކަމެއްތޯ އެ ވާހަކަ ކުރަން ޖެހޭ، އަޅުމެންނަށް ކުރެވޭނީ އޭތި އޭގެ ކިޔޯއަކަށް. އަނެއް ދިވެހިރާއްޖެ ބަލާލިޔަސް ހަގީގަތުގަ ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ، މި އޮންނަނީ ހަމަ ފަރުތަކާ ވަރަށް ބޮޑަށް ގުޅިފަ. އަނެއްކޮޅުން ބަލާ އަޅުގަނޑުމެންގެ ރަށްތަކަކީ ވަރަށް ތިރި ރަށްތަކެއް. އެންމެ އުސް ރަށެއް ވެސް މިއުޅެނީ ގާތްގަނޑަކަށް 3 މީޓަރު އުހުގަ ކަނޑުގެ ލޮނުގަނޑުން ފަށައިގެން. އެހެންވީމަ އެ ފަރުތަކަށް ދޭ އަސްލު މި އަނެއް ގުދުރަތީ ގޮތުން މި ލިބިފަ އޮންނަ ހިމާޔަތް ވެސް މި އޮންނަނީ ފަރުގެ ސަބަބުން ލިބިފަ. އެހެންވީމަ ދެން އަނެއްކޮޅު އަޅުގަނޑު މި ރަށްތައް ހިއްކަން ނަގާ ވެއްޔަކީ ވެސް ފަރުން މި އުފެދޭ ވެއްޔެއް. އެހެންވީމަ މި ހުރިހާ ކަމެއް ނޫނޭ، މައްސަލައެކޭ ނޫން އަޅުގަނޑު މި ބުނަނީ. އަޅުގަނޑު މި ބުނަނީ އެ އަސްލު ފަރުގެ ބޭނުން ނުވަތަ އެ އަޅުގަނޑުމެންނަށް އެ މުހިއްމުކަން އަސްލު މި އަޅުގަނޑު ބަޔާން މި ކޮށްދެނީ. އެހެންވީމަ ފަރުތަކަކީ އަނެއް ބުނާ ނަމަ ދިވެހިންނަށް ވަރަށް މުހިއްމު އެއްޗެއް. ފަރުތަކަށްވާ ގެއްލުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ވެސް އަދި އަޅުގަނޑުމެންގެ މި ތިމާވެއްޓަށް ވެސް ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކޮށްގެން ދާނެ. އެގޮތުން ރަށް ގިރުމާ މިކަހަލަ ކަންތައްތައް ހަމަ ވުމަކީ ހަމަ ހިނގަމުންދާ ކަންތައްތައް އަދި ފެންނަން ހުރި ކަންތައްތައް. ތި ވިދާޅުވަނީ އަނެއް އަޅުމެންގެ ފަރުތަކަކީ އަޅުމެންނާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ ތަނެކޭ. އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެ ސަމާލުވާން ޖެހޭނެ. އެ މި ވާގޮތަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެއްގަމުގަ ތިބޭ ބަޔަކަށް ގިނަ ފަހަރަކަށް މި ނޭނގޭނެ ދެއްތޯ މި މޫދުގަ ހިނގާ ކަންތައްތަކެއް ނުވަތަ ފަރުގަ ހިނގާ ކަންތައްތަކެއް. އެކަން ބަލާ ދިރާސާ ކުރާ ބަޔަކަށް ނުވަތަ މޫދަށް އެރޭ ބަޔަކަށް ދެއްތޯ އިނގޭނެ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެއްކަލަ މި ފަރުވާކުޑަ ކޮށްލާ މި އެއްލާލާ ކުންޏާ، މޫދަށް އަޅާލެވޭ ކުންޏާ، މި އެއްޗެހި ސަބަބުން ހަގީގަތު ފަރުތަކަށް ގެއްލުމެއް އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ ގެއްލުންވޭ. އެހެން އަސްލު އިސްލާމް ދީނުގަ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން އުޅޭ މުޖުތަމަޢަށް ބެލުމަކީ އެއީ އޮތްކަމެއް އިނގޭތޯ. އެހެން. ކޮބާތޯ އަނެއް ރިލްވާން ވާހަކަ މިސާލަކަށް ދިވެހިރާއްޖޭގަ ޑައިވް ކުރި ހިސާބުތަކަށް ބަލާފިޔާ ފާހަގަކޮށްލެވޭ އެންމެ ރީތި ޕޮއިންޓަކީ ކޮބާތޯ؟ އަނެއްހެން ޕޮއިންޓަކަށް ވުރެ ބޮޑަށް މި އަނެއް އަޅުގަނޑު ޑައިވް ކުރި ދިވެހިރާއްޖޭގެ މި ރީތި ސަރަހައްދަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ ހުވަދު އަތޮޅު. ހުވަދު އަތޮޅަކީ އޭގެ ޒާތުން މި ބުނާހެން ބޮޑުވެފަ އަދި އަނެއް ޓޫރިޒަމް ވެސް ތަންކޮޅެއް އާ އަތޮޅަކަށް ވެފަ. އެ އަތޮޅުގެ މީހުންގެ ޒަރީއާ ފަރުތަކަށް ކުރާ ގެއްލުމާ އެއްޗެސް ތަންކޮޅެއް ކުޑަ އަތޮޅަކަށް ވެފަ. އަނެކާ ތިލަތަކާ މި ގިރިތަކާ އެއްޗެސް ގިނަ އަތޮޅަކަށް ވާތީ. އަނެކާ މުރަކަ ވެސް އެހާމެ ރީތި، އަނެކާ މަސް މެހާމެހި ވެސް އެހާ ގިނަ އަތޮޅަކަށް. އަޅުގަނޑަށް ވަރަށް ފާހަގަކޮށްލެވޭ އަތޮޅެއް ހުވަދު އަތޮޅަކީ. އަނެކާ އެހެން އަތޮޅުތަކާ ބަލާ ވަރަށް ތަފާތު އަތޮޅެއް ހުވަދު އަތޮޅަކީ. މި ހުރިހާ ގޮތަކަށް ބަލާލިޔަސް. އެ ރޭގަނޑާ ދުވާލާ މި ވަނީ މިސާލަކަށް އެ ފަރުތަކުން އެ އަންނަ ބަދަލު މިސާލަކަށް ކުލަ ވަރަށް ބަދަލު އާދޭތޯ؟ އަނެއްހެން ބުނާނަމަ، ރޭގަނޑު ވީމަ ހަމަ އެއްކަލަ މަސް މަހާ އެއްޗެސް ނިދާ ހަދާ. ދެން ބައެއްކަހަލަ މަހަކީ ރޭގަނޑަށް ހަމަ އެއްކަލަ މި އަނެއް ތަންކޮޅެއް އެކްޓިވް ވާ މަސް، އަނެއް މަހަކީ ނިދާ މަސް މަސް. އެމަ މި ފަރަށް އަންނަ ކުލަވަރު ވެސް ހަގީގަތުގަ އެ ޓޯޗެއް ހިފައިގެން ގޮސް ބަލާލީމަ އެ ކުލަވަރު ހަގީގީ ކުލަވަރު ފެނޭ. އެކަމު ދުވާލު މި ވާގޮތަކީ އެއްކަލަ އަލި އެޅިގެން އަސްލު އޭގަ ޒާތުގަ އަޅުގަނޑު ފީނާއިރުގަ އެ އަސްލު ކުލަވަރު ނުފެނިދާނެ. އެއްކަލަ އަޑިއަށް ދާވަރަކަށް ކުލަ އެ ޑިފިއުސް ވުމާ މި ސަބަބުތަކާ ހެދި. އެކަމު ޓޯޗެއް ހިފައިގެން ގޮސް ރޭގަނޑު ބަލާލާއިރު ހަގީގަތުގަ ފަރުގެ ކުލަތަކާ، މުރަކާގެ ކުލަތަކާ، މަސްތަކުގެ ކުލަތައް ވަރަށް ރީއްޗަށް ފެނިގެންދޭ. ދޭތެރެ ދެން އަޅުގަނޑު އަނެއް މަސްވެރިކަމަށް، ފަރުމަހުގެ މަސްވެރިކަމަށް ދާއިރު އިނގޭތޯ. ބައެއް ހަމަ ދަތުރުތަކުގަ ހަމަ އެއްގޮތެއް ހަމަ މަހެއް ނުބޭނެ އިނގޭތޯ. ދެން ކޮންމެ ގޮތެއް ވެސް ﷲ ހަމަ އެ އިރާދަ ކުރެއްވި ގޮތަކަށް ދެން ހުރިހާ ކަމެއް ހަމަ ކުރިއަށް ދާނެ. އެހެންނަމަވެސް ހުރޭތޯ މިސާލަކަށް މަސްވެރިކަމުގެ އެހެން އެއްގޮތެއް މަސްވެރިކަން ރަނގަޅު އެ ނުވަނީ އެ ސަބަބުތަކެއް ހުރޭތޯ؟ އެ ފަރާ ނޫނީ ގުޅިފަތޯ ހުންނަ އެކަންތައް؟ ދެން އަނެއްހެން ބުނާނަމަ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އެ ނުވަތަ ދެ މަސްވެރިން ވެސް ހަގީގަތުގަ މި މަސް ޕޮއިންޓުތަކަށް ޖައްސާއިރުގަ އެމީހުން އޮއިވަރާ ދިޔަވަރާ މި ހުރިހާ އެއްޗަކަށް ބަލާ. ދެން އަނެއް އަދި އަނެއް ހަނދުގެ ހަނދަރާ ހުރިހާ އެއްޗެއް ވަރަށް ބަލާ. ދެން އެގޮތުން ބައެއް ދުވަސްވަރަކީ މަސް އެއްޗިހި ތަންކޮޅެއް ގިނައިން އެ ފަރުތަކަށް މިސާލަކަށް އެ ޖަމާވާ ދުވަސްވަރެއް ނުވަތަ ދުވަސްވަރަކަށް ވެދާނެ. އެހެން އެގޮތުން ބަލާފަ ހަގީގަތުގަ މަސްވެރިން މި މަހަށް ޖައްސަނީ. ދެން އޮއިވަރު ހުރިހާ އެއްޗަކަށް ވެސް މި ބަލަން ޖެހޭނެ ކަންނޭނގެ. އެ އޮއިވަރު ހުންނަ ގޮތަކުން ހަމަ މަސް މިސާލަކަށް ޖަމާވެދާނެ ވަކި ތަނަކަށް. އެހެން އަޅުގަނޑު ހީވަނީ ބޮޑަށް އެކަހަލަ ކަމެއް ކަންނޭނގެ މީގަ. ކުރިން ވިދާޅުވެއްޖެ މަނުތޯ މިސާލަކަށް ރާއްޖޭން ބޭރުގަސް ޑައިވް ކުރި ވާހަކަ، އެ ކޮންތަނެއްތޯ؟ އަޅުގަނޑު ޑައިވް ކުރި މި އަނެއް މެލޭޝިޔާ، މި އަނެއް ސަބާގަސް އަޅުގަނޑު ޑައިވް ކުރި. ދެން އަޅުގަނޑު ޑައިވް ކުރި އިންޑޮނީޝިޔާގަސް ޑައިވް ކުރި. އަނެއް މާ ފުނަކަށް ނޫން. ދެން އެކަމު އެތަނުގަސް އެކަ ފަރުތަކާ ބެހޭ ބައެއް ކަހަލަ ވޯކްޝޮޕް އެއްޗިސްތައް ގޮސް އަޅުގަނޑު އެކަލަ އެ ފަރުތައް ބަލާލުމުގެ ގޮތުން މި ޑައިވް ކުރީ. ދިވެހިރާއްޖޭގެ މިސާލަކަށް އަނެއް ކަނޑުތަކަށް ބަލާފިޔާ އެ ފުންމިނުގެ ލެވެލް އެއް ކޮބާތޯ؟ އެ ހަމަ އަތޮޅު ތެރޭގަ ނޫނީ ޔެސް. އެތަންތަނު ތަފާތަކީ މިސާލަކަށް އަނެއް ފުންމިނުން ބަލާއިރުގަ އަނެއް މާބޮޑު ތަފާތެއް ނެތް. އެކަމު ދިވެހިރާއްޖޭގެ މި ބުނާ އަތޮޅުތައް ހުންނަ ގޮތުން މި ހުވަދޫ އަތޮޅު ކަންނޭނގެ އެންމެ އަތޮޅު ތެރޭ އެންމެ މި ފުނީ. އެކަމު އަނެއްހެން ބުނާނަމަ މި ދެން ހުރި އަތޮޅުތައް ތަންކޮޅެއް ތިލަ، އަތޮޅު ތެރޭގެ ތަންކޮޅެއް ތިލަ އަތޮޅުތައް މިސާލަކަށް 60، 50 މީޓަރު އާއްމުކޮށް އަތޮޅު ތެރޭގަ މި އޮންނަނީ. އެކަމު ހުވަދޫ އަތޮޅުގެ ތަންކޮޅެއް ފުން އަތޮޅެއް. ދެން އަޅުގަނޑަށް ހީވާގޮތުން ބައެއް ތަންތަނުގަ 100 ވަރަކަށް މީޓަރު ހުންނާނެ. އޭރުގަ ވިދާޅުވެއްޖެ މިސާލަކަށް ސުޕާރީ ޕެކެޓަކުން ވެސް ހަމަ ގެއްލުން ވާނެ ވާހަކަ. ދެން އެއީ ކޮންމެ ގޮތެއް ހަމަ ވަރަށް ކުޑަކުޑަ އެތިކޮޅެއް އިނގޭތޯ. އަނެއް ކަނޑަކީ ވަރަށް ބޮޑު އޭރިއާއެއް. ހަމަ އެހާ ގެއްލުން ވާނެތޯ އެ ވާހަކަ އޭތި. މިހާރު ވާޗަކީ މިހެން ވިސްނާލަން އިނގޭތޯ. މިހާރު ވާރޭ ވެހިފަ މާލޭ މަގުމައްޗަށް ވާރޭ ވެހިފަ، ވާރޭ ހުއްޓާލާ ގަޑީގަ ތިބޭފުޅުންނަށް ފެންނާނެ ކިތައް ޕެކެޓު ސުޕާރީތޯ މަގުމަތީގަ އޮންނަނީ. ކިތައް ކުންޏެއްތޯ. މި ހުރިހާ އެއްޗެއް ވަޔާ ހަމަ މޫދަށް ގޮސްގެން އެ އެއްޗިހި ކުނޑި ކުނޑި ވެގެން އިނގޭތޯ. ހަމަ އެ އެއްޗިހި ކާނި މަސް މަހާ މެހި ކައިގެން އެ އަޅުގަނޑުމެން އެ އެއްކަލަ އެ ޕްލާސްޓިކު އެއް މަހުން އަނެއް މަހަށް އެއް މަސް ކާނެތޯ އަނެއް މިހާރު ކާލީމަ އެ ޕްލާސްޓިކް ދާނެތޯ އަނެއް މަހަށް. އެގޮތަށް ގޮސް އަޅުގަނޑުމެން މި ބާނާ މަހުގަ ވެސް ކޮންމެސް ވަރަކަށް ޕްލާސްޓިކް އަސަރު ހުންނާނެ. އާދެ، މިހާރު ސައިންސް ވެސް ދައްކާ ވަރަށް ބޮޑު، ސައިންޓިސްޓުން ދައްކާ ވަރަށް ބޮޑު ވާހަކައެއް އިނގޭތޯ. އެއީ މައިކްރޯ ޕްލާސްޓިކޭ މި ކިޔާ ޕްލާސްޓިކް، އެ އަޅުގަނޑު މި އުކާލާ ޕްލާސްޓިކް ކުދި ކުދި ވެގެން އޭޗި ކުދި ކުދި މަސް މި ކަނީ. ކޭމަ ދެން ބޮޑެތި މަސް މިހާރު އެ ޕްލާސްޓިކް މި ކަނީ. ކޭމަ އެ ޕްލާސްޓިކް އެއްކަލަ އެއްމަހުން އަނެއްމަހަށް މި ބަދަލުވަމުން ޓްރާންސްފާވަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑެތި މަސް މި ކާ ރާއްޖޭގެ އެ މަހުގެ ވެސް ޕްލާސްޓިކްގެ އަސަރު އެބަ ހުރޭ. އެހެންވީމަ މީ ވަރަށް ފަހުން ސައިންސްގެ ހޯދުންތަކެއް މިކަމަށް މި އަނެއް ހެކިދޭ. އަނެއް މި ސާކަ ކޮތަޅު ކަހަލަ އެއްޗިތޯ އެންމެ ގެއްލުން ވަނީ؟ ކޮބާތޯ އެންމެ ގެއްލުންވާ މާއްދާއަކީ؟ ޕްލާސްޓިކް އެ. ޕްލާސްޓިކް ކޮތަޅު ކަހަލަ އެއްޗި. އަޅުގަނޑުމެން މާ ބޮޑެތި ގައުމުތައް މިސާލަކަށް ކެންޔާ. ކެންޔާގެ ޕޮޕިއުލޭޝަނަކީ ގާތްގަނޑަކަށް 58 މިލިއަން މީހުން. އެތަނުގަ ވެސް ކޮތަޅު ގެންގުޅުން މަނާ. އާދެ. އެތަނުގަ ކޮތަޅެއް އެތެރެކުރިޔަސް، އެތެރެކުރުން ވެސް މަނާ. އަދި ޖޫރިމަނާ ވެސް ކުރޭ. އަޅުގަނޑުމެންގެ އާބާދީގަ 3 ލައްކަ މީހުން. 3 ލައްކަ، 4 ލައްކަ އެތަ؟ 4 ލައްކަ މީހުން. މިފަދަ ގައުމެއްގަ ޕްލާސްޓިކް ބޭން ކުރެގެން ދެމަކީ ހަމަ މާ ފަސޭހަކަމެއް. އެތަނުގެ ޕޮޕިއުލޭޝަން ހަމަ 58 މިލިއަން މީހުން އެހެން. މި ރާއްޖޭ ކަނޑުތަކަށް ބަލާއިރު ކިހިނެއްތޯ ކުނީގެ ކަންތައް؟ އަޔަކީ އަޑިއަށް ބަލާއިރު. ވަރަށް ގިނަ ފަރުތައް ހާއްސަކޮށް މި މީހުން އުޅޭ ސަރަހައްދުތަކުން ފަރުތަކުން ހަމަ ކުނި ވަރަށް ގިނަ. މިސާލަކަށް މާލޭގެ މީހުން ދިރިއުޅޭ ހިސާބުތަކު. އާދެ. އެގޮތަށް ހަމަ ފާހަގަ ކުރެވޭ ގޮތަށް މިސާލަކަށް ވިލިނގިލި ފަރަށް އެރިލިޔަސް، މާލޭ ފަރަށް އެރިލިޔަސް، ހަމަ މީހުން އުޅޭ ފަރަށް އެރިލާފިޔާ ހަމަ ކުނި އާދަޔާ ހިލާފަށް ގިނަ ކަމަށް ބައެއް ފަރުތަކަށް ފާހަގަ ކުރެވޭ ހަމަ. ދެން އާދެ ދުރަށް ދާވަރަކަށް މީހުން މަދު ފަރުތަކަށް ދާއިރު ހަމަ ކުނި އެއްގޮތަކަސް ނުފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް އެއްކަލަ މި ރާއްޖެތެރެ ރަށްރަށުގައި ހަމަ އެއްކަލަ ކުނި ކޮތަޅު ހިފައިގެން ގޮސް ހަމަ މޫދަށް އެއްލާލާތަން. ދެން އެކަމަ އެ ބައެއް ބޭފުޅުންނަށް ނުވިސްނެނީ ކަންނޭނގެ ދެއްތޯ އަޅުގަނޑުމެން އެއްލާލާ ކުނި ކޮތަޅު ހަމަ އެއްކަލަ ލައްވާނީ ކޮންމެސް އެހެން ރަށަކަށް، އެހެން ނޫނީ ކޮންމެސް ރިސޯޓަކަށް ނުވަތަ ކޮންމެސް ތަނަކަށް. ތި ދާނީ އިންސާނުން އެ ދާ ހިސާބަކަށް ވެއްޖެ ހަލާކުވެފަ އެހެންތޯ؟ އެއީ އަޅުގަނޑު އަމަލުތައް އަސްލު މިހާރު ދައްކުވާދޭ ހެކިތަކެއް އިނގޭތޯ. އެ އަޅުގަނޑު އަމަލުތަކުން ފަރުތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް. އަދި ތިމާ ފަރުތަކަށް އެކަންޏެއް ނޫން، ތިމާވެއްޓަށް ވެސް އަޅުގަނޑު ފަރާތުން، އިންސާނުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑެތި ނޭދެވޭ ގެއްލުންތަކެއް ވާކަން ހަމަ އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. މާޝާﷲ، އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެވަމުން ތިދަނީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަ ނިމިފަ އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ މި ޕްރޮގްރާމްގެ މައުޟޫޢު ފަރުތަކުގެ ދިރުމާ ގުޅޭގޮތުން ކޮބާތޯ އަސްލު ރިޟްވާނު މުހިއްމު މެސެޖެއް އެބަތޯ ދޭން؟ އަޅުގަނޑު އަނެއްހެން ދިވެހިރާއްޖެ ރައްޔިތުންނަށް ހަމައެކަނި ބުނެލަން ދޭން އޮތް މެސެޖަކީ، ދިވެހިރާއްޖެ ފަރުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މުހިއްމު ނިޢުމަތެއްކަން. މި ނިޢުމަތަށް އަޅުގަނޑުމެން އެންމެ ސަމާލުވާން ޖެހޭކަން އިނގޭތޯ. އެ ހަމައެކަނި ސަރުކާރުގެ ޒިންމާއެއް ނޫނޭ، މުޅި ދިވެހިރާއްޖެ ރައްޔިތުންގެ ޒިންމާއެކޭ. ކޮންމެ ފަރުދެއްގެ ޒިންމާ، މަސްވެރިން ވިޔަސް، އާދެ، މި ދިވެހިރާއްޖެ ފަތުރުވެރިކަމުގެ ދާއިރާ މަސައްކަތް ކުރާ މީހަކަށް މި ފަރުތަކަށް އަޅުގަނޑު ޖެހޭ ވަރަށް ބޮޑަށް ހަގީގަތުގަ އިތުރު ސަމާލުކަމެއް ދޭން. އެއީ، އިންސާނުންގެ ފަރާތުން ވާ ގެއްލުންތައް ހަގީގަތުގަ ދިވެހިރާއްޖެ އަސްލު ވަރަށް ބޮޑު ދިވެހިރާއްޖެ ފަރުތަކަށް އަނެއްހެން ބުނާނަމަ. އަނެއްކާ ރިކުއަރމަންޓްސް އެހާ ޒަމާން. އެހެން، އަނެއްކާ ފަރުތަކަކީ މި ބުނާހެން އެ އަލުން އެ ހެދި އުފެދެން ވެސް ފުދޭވަރަކަށް ގިނަ ދުވަސް ނަގާ. އެހެން އަޅުގަނޑުމެން ފަރާތުން ފަރުތަކަށް ވާ ގެއްލުމުގެ ސަބަބުން ފަރުތައް ހަލާކުވެ އަޅުގަނޑުމެންގެ ރަށްތައް މި ގިރަނީ އިނގޭތޯ. އަޅުގަނޑުމެން މަސްވެރިކަން މި ދަށްވަނީ. އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން މި ގެއްލެނީ ވެސް، ދަށްވަނީ ވެސް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު ވިސްނަން ޖެހޭ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަލްއަޚް ޔޫސުފް ރިޟްވާން ވަރަށް ބޮޑަށް ޝުކުރަން އިނގޭތޯ. ވަރަށް މާޝާﷲ، ވަރަށް ފާޑު އިނގޭތޯ. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމުން ނިންމާލަން. މިރޭ ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 61 ވަނަ ޕްރޮގްރާމް. އަޅުމެން މިރޭ ހަމަޖެއްސި މައުޟޫޢަކީ ފަރުތަކުގެ ދިރުން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.